కొలంబియాలో భారీ భూకంపం తీవ్ర విషాదాన్ని మిగిల్చింది. పశ్చిమ కొలంబియాలో సంభవించినటువంటి భూకంపంలో మృతుల సంఖ్య 77కు పెరిగింది. ఇంకా పలువురు శిథిలాల కిందే చిక్కుకున్నారు. రెస్క్యూ బృందాలు రంగంలోకి దిగి శిథిలాల కింద ఉన్న వారిని రక్షించే ప్రయత్నాలు చేస్తున్నాయి. కొలంబియాలోని చోకో ప్రాంతంలో 7.4 తీవ్రతతో భూకంపం సంభవించింది. భూకంప కేంద్రం 107 కిలోమీటర్ల లోతులో ఉన్నట్టు అధికారులు చెబుతున్నారు. భూకంపం దాటికి పలు భవనాలు కుప్పకూలిపోయాయి. భారీగా ఆస్తి నష్టం జరిగినట్టుగా తెలుస్తోంది. భూకంప ప్రకంపనలు కొలంబియా అంతటా కనిపించడంతో పాటు వెనిజులా, ఈక్వెడార్, పనామా దేశాల్లోనూ తీవ్రంగా నమోదయ్యాయి. శిథిలాల కింద చిక్కుకున్న వారి కోసం సహాయక బృందాలు గాలింపు చర్యలు చేపట్టాయి. మృతుల సంఖ్య మరింత పెరిగే అవకాశం కూడా కనిపిస్తోంది. Uy, gonorrea. Uy, gonorrea.